เขามีหยังสิบอก เขาก็เป็นหมู่กันมาโดนแล้ว คือว่า เขาเป็นหมู่กันเถาะ อ้ายลงสมัครแข่งขัน ในรายการชิงแชมป์หัวใจเธอ คู่แข่งในสายที่อ้ายต้องเจอ ก็มีแต่ทีมเต็งในรายการ แมตช์แรกคู่เปิดสนาม อ้ายพ่ายคาบ้านแจกแต้มให้เขาไป แมตช์สองแมตช์สามแฮ่งไปกันใหญ่ เมื่อเห็นเจ้าฮ้องเชียร์ไทยเขา เบิดโอกาสเข้ารอบลึกๆ เพราะฟอร์มของอ้ายบ่ดี สถานการณ์ตอนนี้ คะแนนอ้ายบ่สู้ไผ ตกรอบแรกศึกชิงแชมป์ฮัก เบิดสิ้นลุ้นครองแชมป์หัวใจเจ้า อ้ายแพ้เขา อ้ายแพ้เขา สู้เขาบ่ได้อีหลี ตกรอบแรกศึกชิงแชมป์ฮัก เบิดสิทธิ์ฮักเจ้า แล้วทัวร์นาเมนต์นี้ คะแนนสงสารบ่มี ติดอยู่อันดับสุดท้ายของตารางหัวใจเจ้า ตกรอบแรกศึกชิงแชมป์ฮัก เบิดสิทธิ์ลุ้นครองแชมป์หัวใจเจ้า อ้ายแพ้เขา อ้ายแพ้เขา สู้เขาบ่ได้อีหลี ตกรอบแรกศึกชิงแชมป์ฮัก เบิดสิทธิ์ฮักเจ้า แล้วทัวร์นาเมนต์นี้ คะแนนสงสารบ่มี โอ้ ตกรอบแรกศึกชิงแชมป์ฮัก ทีมโค้ชกะฮ้อง กองเชียร์กะโห่ คิดเห็นภาพเขายกถ้วยโชว์ อ้ายกะแฮ่งปวดใจ ตกรอบแรกศึกชิงแชมป์ฮัก กะย้อนว่าอ้ายสู้เขาบ่ได้ แต้มบ่พอต่อลมหายใจ ติดอยู่อันดับสุดท้ายของตารางหัวใจเจ้า แต้มบ่พอต่อลมหายใจ ติดอยู่อันดับสุดท้าย ตกรอบแรกจากหัวใจเจ้า เขาสิเป็นหมู่กันตลอดไป เฮ้ย ทีมมื้อแลงไปใส่ที่ห้อง ไปกินข้าวปะ เออ โอเค ไปกินข้าวกันไป เอเชีย ครับ เขาเอาน้ำมาให้ เพราะมันเขาติดประกาศว่าแข่งตะกร้อ เธอลองชวนหมู่เธอไปแข่งเบิ่งเด้อ เออ ทีม เขาลองไปแข่งเบิ่งบ่ เพื่อเอาชนะ เออ เอาไปแข่งกันเถอะ คันเขาไปถ่าอยู่รถเด้อ สาวนั่นไปละเอเชีย ผู้สาวบ่ โอ้ อันหมู่เขา เดี๋ยวเขากลับบ้านกันเด้อเพื่อน โชคดี ไป กลับบ้าน เอเชีย หมู่คือหล่อแท้ มีผู้สาวไปล่ะ น่าสิบ่มีดอก หมู่บ่มีผู้สาวอีหลีติ ที่บ่มีผู้สาวอีหลีติ ติดต่อให้ได้เด้อ มักทีมแหม บอกทีมทักมาหาเฮาแหน่เด้อ อัน คือว่ามีหยังสิเว้านำเฮาเกาะ บ่มีหยังดอก กลับบ้านซะคั่น เชียร์ เป็นหยังคือเฮ็ดหน้าคือจั่งบ่พอใจนี่ เฮาเป็นหมู่กันบ่แม่นติ หมู่กับหมู่นั่นล่ะ คันเธอสิเป็นส่ำนี้ ไปคั่นกลับบ้าน ตกรอบแรกศึกชิงแชมป์ฮัก ทีมโค้ชกะฮ้อง กองเชียร์กะโห่ คิดเห็นภาพเขายกถ้วยโชว์ อ้ายกะแฮงปวดใจ ตกรอบแรกศึกชิงแชมป์ฮัก กะย้อนว่าอ้ายสู้เขาบ่ได้ แต้มบ่พอต่อลมหายใจ ติดอยู่อันดับสุดท้ายของตารางหัวใจเจ้า